హలో మే 22, 1960 అతి భయంకరమైన భూకంపం ఎన్నడూ లేని విధంగా రికార్డ్ అయింది. ఇన్ఫాక్ట్ 20th సెంచరీ మోస్ట్ పవర్ఫుల్ ఎర్త్క్వేక్, అదే వాల్దివియా ఎర్త్క్వేక్. ఈ భూకంపం 9.5 మాగ్నిట్యూడ్ తో రికార్డ్ అయింది. ఈ భూకంపం వల్ల 2 మిలియన్ పీపుల్ వాళ్ళ ఇళ్లను కోల్పోయారు. 3,000 మంది గాయపడ్డారు. 1655 మంది చనిపోయారు. ఇక్కడతో అయిపోలేదు. ఈ భూకంపం జరిగిన కొన్ని గంటల తర్వాత ఈస్ట్ పెసిఫిక్ ఓషియన్ లో నజాక్ ప్లేట్, సౌత్ అమెరికన్ ప్లేట్ మధ్య ఫోర్స్ ఫామ్ అయింది. ఈ ఫోర్స్ వలన నజాక్ ప్లేట్ స్ట్రెచ్ అయ్యి అమెరికన్ ప్లేట్ ని ముందుకు పుష్ చేసింది. సో దీని వల్ల ఓషియన్ లో సునామీ ఫామ్ అయింది. ఈ సునామీ వలన హవాయిలో 61 మంది, జపాన్ లో 140, ఫిలిపియన్స్ లో 32 మంది చనిపోయారు. కంటెంట్ నచ్చితే సబ్స్క్రైబ్.